स्टार्ट। জোহাৰ। সদৌ অসম আদিবাসী ছাত্ৰ সন্থা তিনচুকীয়া জিলা সমিতিকেৰ নেতৃত্ব মে আজ আদিবাসী ছাত্ৰ সন্থা পেংৰি আঞ্চলিক সমিতিকেৰ অন্তৰ্গত পেংৰি আদিবাসী জানি শক্তি সংগতি পেংৰি আঞ্চলিক সমিতি এক কটকটীয়া 21জনীয়া পেংৰি আঞ্চলিক সমিতি গঠন কৰাল গেলাক। আৰু আদিবাসী ছাত্ৰ সন্থা পেংৰি আঞ্চলিক সমিতিটা বিশেষ কাৰণবশত মে ওটা সম্পূৰ্ণভাৱে গঠন নি হ'লেই চ' অহা সপ্তাহ 17 আগষ্ট 2025 তাৰিখে পেংৰি স্থিত চুকাফা ভৱন মে সদৌ অসম আদিবাসী ছাত্ৰ সন্থা পেংৰি আঞ্চলিক সমিতি পূৰ্ণাংগ ৰূপে গঠন কৰাল যায় আৰু সদৌ অসম আদিবাসী মহিলা শক্তি জানি শক্তি সংগতি পেংৰি আঞ্চলিক সমিতি ভি পেংৰি আঞ্চলিক সমিতিকেৰ শপত গ্ৰহণ আৰু আশা পেংৰি আঞ্চলিক সমিতিকেৰ শপত গ্ৰহণ কাৰ্যসূচী অনুষ্ঠিত হৈ। হামনি আদিবাসী ছাত্ৰ সন্থা তিনচুকীয়া জিলা সমিতি বাটেছে এই বৃহত্তৰ পেংৰি আঞ্চলিক के अंतर्गत में जितना भी आदिवासी भाई और बहन मान आए, आयो बा बुद्धिजीवी मान आए, सब मान के हमरे विनम्रतारे आंतरिकतारे आह्वान करे खोजती, निमंत्रण जनाए खोजती कि आवी 17 अगस्त 2025 तारीखे पेंगरी के सुकाफा भवन में प्रेक्षागृह में दिन के 12 बजे के पहले वहाँ उपस्थित हुआ, ताकि हमरे एक शक्तिशाली आदिवासी छात्र সন্থার শক্তিশালী আদিবাসী জানি শক্তি গঠন करके আমি এই আদিবাসী জনগোষ্ঠীটাকে সর্বাঙ্গীন উন্নয়ন বিকাশ আর সুরক্ষিত ভবিষ্যৎ খাতিরে এক কটকটিয়া আমি কমিটি গঠন করব। ই বলকে ই পেংরি আঞ্চলিক সব जाति जनगोष्ठी भाई बहन मन के हमने निमंत्रण जनाती और आह्वान कराती, सबे मान অহা 17 আগষ্ট 2025 তারিখে দলে বলে নিকেলাওয়া, জাতিটাকে স্বার্থ में, জাতিটাকে ভবিষ্যৎ में, এহে আবেদন और निवेदन रहा। सब मन के जोहार।